네, 안녕하세요. 반갑습니다. 문희자입니다. 오늘 제가 개봉할 제품은 얼마 전에 11월 23일에 블랙 프라이데이가 있었잖아요. 그때 제가 체격이 많이 나가니까 제 몸에 맞고 예쁜 옷이 별로 없어요. 그래서 그냥 대충 이태원 가서 그냥 대충 그냥 싼 걸로 사오곤 하는데 가격도 좀 비싸. 그런데 블리자드 기어에서 옷을 팔더라고. 그래가지고 마침 그날 할인을 하더라고요. 그냥 우연찮게 방문한 사이트였는데 어쨌든 그래서 각서라고 블리자드 기어 각종 옷들 한번 보도록 합시다. 그리고 그에 잡다한 것도 몇 개 샀어요. 같이 봅시다. 드디어 왔어. 방금 받았어. 막 받았어. 지금 막 받아서 바로 세팅하고 찍는 건데 아직 열어보진 않았습니다. 봅시다. 기대 많다. 아, 정말 기대가 됩니다. 자, 박스가 꽤 커요. 뭐, 요 티어조차 적혀 있고, 요건 아마, 레시피라 그러나? 몰라, 어쨌든, 주문한 거, 영수증 뭐 그런 거 같아요. 수량이랑 뭐 그런 거 적힌 거 같아요. 프라이스랑, 뭐 제품이랑, 뭐 다 영어로 적혀 있으니까, 봅시다. 잠깐만. 어떡하지? 예. 아, 칼. 따라라라란, 따라라라란, 따라라라라란. 아, 진짜 솔직히 너무 기대된다. 제가 딱 보고, 어머, 이건 사야 싶은 것들이 몇 개 있었거든요. 자, 먼저, 내부를 보이자면, 요렇게 생겼죠? 자, 가장, 일단 주 품목들은 옷이고요. 그리고 요게 엄청 쌌어요. 3달러였나? 한 3,000원에 살 수 있는 제품이었거든요. 미니 피규어 뭐가 들어있을지 여기 보면은 12종류가 들어있어요. 12종 맞나? 네네 12종류 중에서 하나가 랜덤으로 들어있는 랜덤 박스거든요. 난 박스는 내려놓고 하나하나 꺼내서 봅시다. 그리고 요거 보니까 완충제네. 완충제 요것도 완충제. 사실 저 피규어는 관심이 있긴 하지만 소유한 피규어는 하나도 없거든요. 단 하나도. 봅시다. 어떻게 하니? 어디로 여는지 모르겠어. 뜯어야 될 것 같은데 안 뜯고는 안 열리는 구조네. 박스를 보면 루시우랑 솜브라랑 한조, 디바, 겐지, 리퍼, 오버워치 마크 열어보면 될 듯. 짜라란 짜라란 쿵짝짝 쿵짝짝 떠리러리러리. 아 한갑 꼈는데 한 번 더 열어봐야 돼. 뭐가 들어있을까? 일단 손으로 만져볼게요. 부러지지 않게. 뭔가 무기 같은 게 손에 잡히는 것 같은데 루시우? 짜라란 짜라란 쿵짝짝 쿵짝짝. 여러분들 먼저 보세요. 뭡니까 이거? 전 아직 안 보여요. 눈이 여기 가려져 있어.
아직도 뭔지 몰라요, 저는. 뭐지, 이게? 디바인가? 디바다! 아, 겐지네? 오, 겐지. 아, 나 이게, 여기가 머리통이 이렇게 잡혔어. 그래서 이게 디바 기체인지 알았어. 송하나가 타고 다니는 기체. 겐지네요. 오, 겐지면 뭐 나름 잘 뽑은 것 같아요. 이 앞에서 광고할 정도면은, 앞에 있는 3명이 잘 뽑힌 거거든. 오. 그리고 요거는 받침대네, 보니까. 뜯읍시다. 그냥 가까이 가서 한번 보여드릴게요. 포커스. 이렇게. 여기가 정면이구만. 머리가, 꼬랑지가 이렇게 기네요. 후면, 측면, 정면, 다시 측면, 윗면, 아래면, 밑에서. 사실 요거는 메인이 아니죠, 저한테. 아, 그리고 여기 보면은, 발판에도 블리자드 글씨가. 어쨌든, 블리자드 적혀 있어요. 이렇게 껴야 되나, 이렇게 껴야 되나? 블리자드가 이렇게 앞으로 보여야 되니까, 이렇게 끼는 게 맞겠네. 반대인가 보다. 구멍 크기가 안 맞는데. 됐다. 서로 발판 크기가 달라서 잘못 낄 염려는 없네요. 자, 그럼 이 녀석은 이 구석에 여기 있으라 그러고, 저는 박스도 치우고. 박스 필요 없잖아. 박스는 필요 없어. 큐트 데들리? 큐트 데들리? 포장지 이렇게 옆에 있고, 치워놓고. 자, 공기팩 리뷰합니다. 아무 의미 없고요. 치우고. 야, 제가 갖고 싶었던 후드티인데, 메르시 후드 집업입니다. 잠깐만. 채찍이. 안 나와. 뜯어봅시다. This bag is not a toy. 그리고 밑에는 뭐 스페인어로 적혀 있는 것 같고. 어떻게 열나? 여기가 열리는 게 맞는데, 어차피 입을 거는 그냥 이게 참 배색이 이쁘더라고. 요렇게. 그리고 후면이, 자, 요렇게.
무엇보다도 마음에 들었던 게 이 주황색과 이 안쪽 후드 안쪽에 이 색감, 그러면서 여기 끝에는 검은색인 점. 오, 여기 마크도 있었네? 몰랐는데? 예쁘지 않습니까? 색감이 좋아. 모델이 안 예뻐서 그렇지. 옷은 예뻐. 옷 자체는 예뻐. 요거. 이 색감이 되게 예쁘죠? 주황색, 검은색, 흰색. 저는 이거 되게 마음에 드네요. 마음에 들어. 마음에 들어. 모델이, 구린 거 빼고는 옷 자체는 예쁘다. 다음 옷으로 넘어갑시다. 이거 어따? 아, 옷걸이에 걸어놓을까? 다음 주자. 이 녀석은요, 하스스톤 후드 집업인데, 제가 가장 못스원, 디자인 보고, 아, 야, 이거 갖고 싶은데? 라고 생각한 첫 번째 후드 집업이거든요. 요거는 그냥 뜯어야 될 것 같아요. 짜라란. 하스스톤 후드 집업. 여기 옆에는 블리자드 어깨에 전장 달려있고, 뒷면 요거지. 요 뒷면 때문에 내가 이걸 사고 싶었지. 하스스톤 글로벌 게임즈. 두께는요, 메르시가 좀 더 두껍고요, 얘는 좀 얇네. 얘는 좀 얇아요. 이것도 한번 입어볼게요. 얘가 더 크다. 이거 좀 높여야겠다. 이 흰색 이쁘지 않아요? 이 파란색에 흰색 하스스톤 마크, 그리고 여기 블리자드, 그리고 후면. 오. 나는 뒤를 볼 수가 없구만. 어쨌든 요것도 이 좀 얇아요. 굉장히 얇아서 봄가을용이네. 메르시는 비교적 두꺼워서 좀 더 덥거나, 아니, 좀 더 추울 때, 둘 다 그렇게 두꺼운 느낌은 아닌데, 얘는 정말 가벼운 느낌이고, 메르시는 살짝 도톰한 느낌. 살짝.
그렇습니다. 요걸 산 이유는 요 흰색과 여기 흰색, 이 파랑의 색감과 요 마크와 요건 몰랐어 있는지. 그리고 딴 나는 돌크리트다. 히오스 모자가 있었는데 히오스 모자는 내가 못 샀어. 35달러 너무 비싸서 못 사. 35달러 주고 못 사겠어. 그리고 아유 서울아. 더보. 처음부터 쌓아놓을 거야. 요것도 왔구만. 자, 물병을 요걸 써요. 요걸 쓰는데 보온이 잘 돼. 이게 다른 거보다 바닥이 이래. 그래서 텀블러 하나 샀습니다. 세라믹 소재의 텀블러. 이거 이따 보여드리고 책상 한번 보여드려야 돼. 이거 네. 많아요 되게. 그 다음 마지막. 아휴 더워라. 오, 게다가 요건 좀 두툼하네. 요거는 하스스톤 가벼운 거, 그리고 중간재로 두꺼운 게 메르시, 그리고 마지막으로 이 메이라서 일부러 두툼하게 준 것 같은데 완전 제대로 샀잖아. 계절별로 이 두툼함이 느껴져 벌써. 와, 재질도 좋아. 와, 이것도 되게 이쁘거든. 색감이 좀 다르죠 둘이. 하늘색이 필요했어. 예쁜 옷 없다니까 이태원 가면. 야, 이건 지렸다 지렸어. 와, 이거 진짜 잘 샀다. 이거 겨울에 입어도 될 정도로 두툼해요. 와, 이거 제대로다 제대로. 두툼해 보이죠? 여기 어깨 부분 요거 이따 그냥 입어서 보여드릴게. 그리고 뒷면이 중요하지. 백미죠. 얘 이름 뭐였더라? 이름 잘 기억 안 나는데 빙구 아닌가 얘 이름? 자, 일단 세 개 중에서는 이 메이가 품질이 제일 좋네요. 소재가 제일 좋은 소재로 쓴 것 같아. 하스스톤이 얇고 메이는 메르시는 평범하고 하스스톤은 확실히 얇아. 그리고 메르시는 평범하고 요는 약간 두툼해요. 야, 이거 메이는 살까 말까 고민했는데 안 샀으면 후회날 뻔했네. 이게 제대로다. 자, 옷이 이렇게 생겼어요. 배색 좋죠?
요런 매색이 없다고, 이태원엔. 여기. 인구. 나는 뒷면을 볼 수가 없다. 어쨌든. 게다가 그, 좋은 점이, 큰 사이즈는 추가 요금을 받아요. 우리나라에선. 여긴 그런 게 없어. 커도 가격이 똑같아. 완전 좋죠? A. 이 색감, 딱딱딱딱. 응? 얼음 표시. 제가 물이랑 얼음을 되게 좋아해. 아, 여기, 그리고 여기 색감. 이 바닥에 여기도 색감. 아, 잘 샀다. 이거 완전 마음에 든다. 와, 이거 맨날 입고 다녀야지. 아, 완전 마음에 들어. 나머지 두 개도 마음에 들어요. 근데 이게 제일 마음에 드네. 보라고, 이거. 어? 하스스톤은 솔직히 너무 얇다 싶고요. 요거 두 개는 좋아, 질이. 품질이 좋습니다, 요거 두 개는. 예쁘잖아, 딱 봐도. 응? 아, 두 개 너무 마음에 든다. 응. 그리고 하스스톤 사랑이니까. 응. 요것도 괜찮아. 응. 요것도 마음에 들어. 아, 저거 두 개가 참 마음에 드네. 게다가 이건 얇을 때 입을 수 있는 느낌. 얇을 때, 어쨌든. 되게 두께가 다양해서 너무 좋아. 이건 아마 바지일 거야. 이 후드티. 잠깐만. 바지를 두 개 시켰는데, 내가? 네. 아, 이거 두 개가 바지구나. 이 두툼한 거 요거 두 개가 바지다, 바지. 요거랑 요게 바지. 바지는 좀 이따 마지막에 보자. 바지는 별 관심 없어, 개인적으로. 그리고 이게 사실 왜 다 오버워치 쪽으로 샀어요? 라고 물을 수도 있겠지만 제품이 이쪽으로 편중되어 있어. 그래서 이게 선택지였다. 게다가 이거 얼마짜리인지 알아요? 이거 6,000원, 7,000원 합니다. 미쳤어, 가격. 어쨌든 요건 후드. 아까 좀 전 샀던 세 개는 후드 집업이라면 요건 그냥 후드. 두툼하네요. 긴팔 후드. 목, 여기가 쇠. 오, 오버워치 리그 이렇게 있고 팔에 여기 앞에 주머니 있네요. 주머니 여기 앞에 여기 주머니 여기 주머니 보이시죠? 이거 입어보진 않을게요. 그냥 옷 위로 입어볼까?
더운데? 더워. 자, 옷, 옷, 머리 땀나는 거 봐. 이건 뭐 무늬가 없으니까. 응. 아, 이쁘네, 이것도. 아, 마음에 든다. I like it. 아, 좋다. 아유, 좋아. 오케이, 오케이. 자, 후드. 요거는, 다시 치워놓읍시다. 아, 자, 이제 나머지는요, 트레이닝 바지고요. 요거랑 요거 두 개가 트레이닝 바지야, 트레이닝 바지. 그냥, 추리닝 바지. 응. 무려 4X라지로 엄청 크게 샀고요. 작으면은 답이 없잖아. 크면 그냥 크게 입으면 되는데 작으면 답이 없어. 그리고 반팔 티. 요런 노란색 옷이 진짜 없어. 제가 얼마 전에 가봤는데 올 여름에 가봤는데 노란색이 없어. 어떻게 노란색이 없을 수가 있지? 말이 안 되지 않아요? 옷가게에 노란색 옷이 없어. 나한테 맞는 게 주황색은 있더라. 어쨌든 그러니까 화려한 색깔이 잘 안 나가서 안 들여놓는다 그러더라고요. 노란색 반팔티, 파란색 반팔티, 그리고 사실 그 통관 안 걸리게 하려고 200달러 안으로 샀거든요, 제가. 근데 200달러 제한이 없었잖아? 그러면 나 진짜 지금 티를 내가 봤을 때 10벌은 더 샀어, 진짜. 진지하게. 10벌 더 사도 그거 얼마 안 해. 그거 해봐야 10만원 안쪽으로 삽니다. 6달러, 8달러 세일해서 이렇게 팔거든요? 근데 안 살 수가 없지. 왜냐면 나는 검은색 무지를 사도 10,000원을 넘겨주게 사는데. 그러니까, 이렇게. 무조건, 내가 봤을 때 그랬으면은 옷 진짜 많아졌을 거야. 근데 통관에 걸리는 바람에, 많이 못 샀다. 세금 내야 되니까. 요것도 반팔이에요. 이거랑 이거는요, 똑같은 거야. 똑같은 티 두 개 샀어요. 하나는 빼놓고, 요 티 나머지 세 개 뜯어보죠. 하스손 걸어놓을까? 아, 예쁘다. 근데 이게 좀 너무 얇다 싶다, 솔직히 이거. 예쁜데, 너무 얇다 싶어. 진짜 완전 얇어. 대신, 정말 날씨 애매할 때 가볍게 입고 나가기가 좋은, 그런 정도. 뒤에 후드 하나, 둘, 셋 걸려있는 거 보시죠. 그리고 좀 전에 긴팔 후드는 입은 거 봤고. 새우 냄새가 나서 이건 빨아서 입어야 될 것 같아.
반팔 얇네요. 반팔은 얇아야지. 어우, 사이즈 넉넉한 거 봐. 와, 크다 커. 이게 그러니까 요거 두 개는요 남녀 공용이었어. 근데 요거는 완전 남자용. 포맨. 그렇게 적혀 있었거든요. 또 옆에 블리자드 로고 있고 글씨 있고 오버워치. 야, 요거는 커서 마음에 든다. 야, 진짜 이 티 여러 개 살걸. 이거 한 일곱 개 사서 하루에 하나씩 입으면 얼마나 좋아. 내가 지금 있는 옷들 중에서 거의 제일 큰 편인 것 같아. 아휴, 제가 갖고 있는 옷들 중에서 제일 크다. 어. 옷이 진짜 크다, 진짜 커. 와, 나 이렇게 큰 옷 처음이야. 너무 크다. 블리자드. 누가 보면 나 오버워치 되게 좋아하는지 알겠어. 오버워치 사긴 샀어, 유행할 때. 그래서 좀 하다 말았지. 어? 뭐 하는 거야? 됐어요. 이거 마음에 듭니다. 커서 마음에 들어. 집에서 편하게 입기 딱 좋은. 와, 진짜 옷이 크다 커. 화면을 꽉 채우네. 마음에 듭니다. 이렇게 크고 편한 옷, 더 살 걸 그랬어. 근데 이게 관세를 내고 안 내고 차이가 한, 이게 한 7만 원인가 더 나오더라고, 대충. 보니까. 7만 원 맞나? 7만 원 한 7에서 10만 원 정도 관세가 더 나오겠더라고. 추가 금액으로. 한 10만 원 정도 더 나왔으려나? 어쨌든 그래가지고 마음껏 담을 수가 없었다. 노란색. 노란색 옷을 입을 수가 없었어, 내가. 강제적으로. 살 빼야 되는데, 오. 오. 마음에 드는데, 이것도? 오버치텍? 오. 오. 옆에 이거. 어깨. 전장. 뒷면. 메이햄. 메이햄. 이게 무슨 치즈로 만들어진 건지 자주 몰라. 근데 마음에 들잖아. 이쁘잖아. 와, 크다, 이것도. 이거 크다. 좋다. 지금 입고 있는 옷보다 커. 블랙 프라이데이 사랑합니다. 다른 것도 많이 샀어야 되는데, 관세 걸릴까봐 못 샀어. 옷이 좀 얇다는 게 보이죠? 비쳐 보이죠? 잘못하면 티셔츠를 입게 될지도. 딱 보면. 근데 몸 들어다니는 게 되게 추하다. 어쨌든 요렇게
이게 먼지가 좀 있고 새 옷들이다 보니까 기침이 살짝 나요. 뭐 야구팀 뭐 이런 거 아니면 지역 이름인가? 똑같이 여기 보스턴 언라이징, 메이햄 보스턴 언라이징, 오버워치 택. 이 옷 이쁘다. 마음에 드는데? 이뻐 이뻐. 티셔츠도 아닌 것 같고 아까는 그 속이 비쳐 보였잖아요. 요거는 색깔이 좀 짙어서 그런지 속이 잘 안 비쳐 보이네. 이쁘다 이거 옷. 이 옷 이쁜데? 몇 개 더 사야겠어. 나중에 나중에 또 할인하면. 그다음에 이 검은색도 이렇게 많이 나왔네. 이게 염색한 지 좀 돼서. 이거 마음에 듭니다. 이쁘다. 이쁘다. 마음에 든다. 어, 아유, 여기들 나온 옷 사이즈를 보니까 바지는 안 맞을까봐 걱정할 필요가 없겠구만. 그냥 개봉만 합시다. 춤에 좋아. 네, 안녕하세요. 반갑습니다. 무진자입니다. 지금 상황을 설명드리자면 이 뒤에 있는 마이크 부분이 날라갔습니다. 그렇기 때문에 제가 더빙을 하고 있는 거고요. 지금 하고 있는 말은 별말 아닙니다. 뭐 이 바지 몰라, 나도 기억 안 나 사실. 그냥 봅시다. 바지에 대한 얘기를 하고 있을 거야. 바지가 사이즈가 엄청 크다. 아유, 이거 참 좋겠는걸, 따뜻하겠는걸. 뭡니까 이 더빙. 어쨌든 그런 곳이에요. 이 뒤에 있는 마이크가 날아갔기 때문에 저 택을 보여주고, 이 뒤에 있는 마이크가 다 날아갔기 때문에 제가 임시로 더빙을 하고 있는 것인데요. 아유, 바지가 이게 참 크고 좋네요. 저기 택도 있고, 허리가 굉장히 커 보이는데 앞에 있는 저기 있는 줄이 있으면 줄을 쪼매가지고 입으면 될 것 같아요. 지금 얘기하고 있죠? 저거야 저거. 그리고 촉감이 되게 부들부들하고 굉장히 좋아요. 분명히 그렇게 말했습니다. 퀄리티도 좋고 사이즈도 커서 아주 만족스럽다. 그런 얘기를 하고 있는 거고요. 또 하나 똑같은 바지예요. 똑같은 바지를 주문을 했는데 이 녀석은 저기 앞에 있는 마크만 다르고 나머지는 완벽하게 똑같기 때문에 지금 막 구경하고 있죠. 나머지 바지 하나를 본 거는
과연 이게 똑같이 생긴 것인가 대조를 해본 건데 대조를 해봤는데 똑같았어요. 저기 있는 M자 표시는 메이햄, 뭔진 모르겠지만 메이햄이다. 그리고 겐지 피규어를 간단하게 보고 있고, 하하, 우리 겐지 참 귀엽죠? 아몰랑 아무 말 대잔치 어떻게든 오디오를 채워야 된다. 월드 오브 워크래프트 텀블러가 등장했네요. 핸드폰을 보고 있는데 핸드폰을 본 이유는 핸드폰이 깜빡깜빡 거려서 핸드폰을 켜봤는데 쓸데없는 스팸 문자였다. 그런 것이고요. 귀염둥이 겐지 잠깐 앞으로 내놓고 텀블러를 샀는데 정말 너무 마음에 든다. 텀블러가 왜 필요했느냐? 내가 갖고 있는 기존에 쓰고 있던 보호 물병이 있는데 그 물병이 굉장히 까지고 노후해서 성능은 여전하지만 그래서 사는 김에 이 텀블러를 샀다. 이 텀블러를 샀는데 추가로 $12가 배송비로 추가가 됐다. 저거 단 하나 때문에 굉장히 비싼 돈을 줘서 했지만 이 텀블러 너무나도 마음에 든다. 세라믹 재질의 그런 텀블러다. 손을 이렇게 한 거는 지금 인지한 거야. 이거 마이크가 왜 안 되지? 이거 이상한데? 이거 마이크 왜 이래? 지금까지 녹음이 안 된 거야? 이러고 있는 거예요. 그래서 당황해서 일어나서 야 이거 어떻게 해야 되냐? 어떻게 해야 돼? 이거 어떡하지? 이거 망했는데? 이거 어떻게 해야 되지? 하고 있는 거예요. 하지만 인내 침착을 찾고 모르겠다. 일단 이거 그냥 말하면서 일단 말하고 나중에 어떻게든 해보자. 그러고 있는 것이에요. 하면서 당황하면서 그리고 또 저 텀블러에 대해서 또 얘기를 하자면은 저기 그 음각이 돼 있다. 월드 오브 워크래프트 저게 색소로 칠해 놓은 게 아니고 그 뭐야 파서 색깔을 칠해 놨다. 그런 얘기를 하고 있으면서 월드 오브 크래프트 소관을 보면은 여기 세라믹 재질이야. 굉장히 두껍고 묵직하고 좋아. 그리고 뚜껑에 보면은 좀 이따 얘기를 해줄 거야. 고무 패드야. 고무 패드 옆에. 그러니까 고무로 돼 있어서 물이 새지 않게 고무로 돼 있고 뚜껑을 이렇게 왔다 갔다 하면은 물이 왔다 갔다. 내가 지금 제정신이 아니야. 화장실 가고 싶은데 참으면서 더빙을 하고 있습니다. 아무 말 대잔치를 하고 있고요. 그리고 아마 아까 맨 처음에 월드 오브 워크래프트 그 잔을 이렇게 딱 꺼내면서 홀리제레 홀리제레 막 이러면서 쓸데없는 얘기를 했었어요. 노래 했었던 것 같아. 지금 뚜껑 얘기하고 있죠? 저기 겉에 흰색 부분이 고무라서 끼면은 물이 안 새게 돼 있고 뚜껑을 왔다 갔다 하면서 뚜껑을 닫아 놓으면 물이 새지 않고 마실 때는 뚜껑을 열어서 할 수 있다. 그런 얘기를 하고 있습니다. 그러면서 열어서 하면서 물을 마시면 된다. 그런 얘기를 하고 있어요. 그리고 이 더빙은 다이렉트로 아무 말 대잔치로 어떻게든 말을 채우고 있고요. 제가 이렇게 다급하게 얘기하는 이유는 굉장히 화장실이 가고 싶은데 참고 있기 때문입니다. 자, 이제 겐지 피규어를 들면서 이렇게 블리자드 기의 모든 상품을 봤는데 정말 마음에 들어요. 너무너무 마음에 들어요. 최고예요. 굉장히 마음에 들고 나중에 또 기회가 된다면 또 필요한 옷들을 사고 싶습니다. 그렇기 때문에 구독과 좋아요 한 번씩 부탁드리면서 시청해줘서 굉장히 감사합니다. 이거 도대체 언제 끊느냐? 빨리 끝나고 빨리 화장실 가고 싶은데 빨리